100만번의 빗점프, 오늘은 78번째 시간입니다. 저는 지금 월정사로 가는 전나무 숲길 앞에 나와 있는데요. 이곳은 일주문에서 절까지 이어진 숲길로 절로 가는 길 중에서 가장 아름답다는 평가를 받고 있는 길이기도 합니다. 부안 내수사나 광릉 수목원과 더불어 전국의 3대 전나무 숲길로 알려져 있는 곳이기도 하는데요. 숲은 마음을 치료하는 녹색병원이라는 말이 있듯이 전나무 숲길을 걸으면 상쾌하고 세속적인 마음을 씻어내는 기분이 든다고 합니다. 오늘 햇빛점프는 전나무 숲을 함께 뛰고 걸으면서 우리들의 몸과 마음에 신선한 평화가 깃들기를 바라면서 오늘의 햇빛점프 시작하겠습니다. 백만번의 햇빛점프, 오늘은 78번째 도전이었습니다. 오늘 햇빛점프는 월정사로 오르는 아름다운 전나무 숲길을 지나 월정사에서 함께 했는데요. 오대산에 자리 잡은 고즈넉한 사찰 월정사는 여러 차례 화재와 전란을 겪었지만 국보로 지정된 팔각 구층석탑을 비롯한 수많은 문화재들이 당당히 위엄을 자랑하고 있는 곳이기도 합니다. 또한 그 옛날 마음의 병이 깊었던 임금인 세조와 그 마음의 병을 어루만져준 문수보살의 이야기가 전해져 내려오고 있는데요. 오늘 햇빛점프는 대승불교에서 최고의 지혜를 상징하는 문수보살처럼 끈끈한 지혜와 슬기로움을 찾는 시간이 되길 바라면서 오늘의 햇빛점프 마치겠습니다.